พี่น้อง ผู้ข้ามาอนุโมทนาสาธุกับอีแม่เดือนเพ็ญ อำนวยพร บวชลูกชาย พี่น้อง ลูกชายหัวแก้วหัวแหวน ลูกชายอีแม่เดือนเพ็ญกับลูกชายอาจารย์เงาะ บวชแล้วก็ยังว่าบวชตามประเพณี ตอบแทนบุญคุณพ่อแม่ มีหมอลำบอยตั๊วไปสู่ขวัญให้ โอ้ย หมอลำบอยลาวก็พรรณนาคุณพ่อคุณแม่ดีคือหยังนี่ตั๊ว แม่เจ้าท้อง 10 เดือนถ้วนชดสมาด เจ้าจากคลอดจากท้องแม่มารดา แม่เจ้าก็เจ็บท้องอยู่สีสุก เจ็บท้องอยู่สีเสือก กิ้งเกือกไปมา เหมือนดังชีวาจะขาด เหมือนดังมรณาตเมี้ยนตายไป แม่เจ้าทนไหวจังบ่มวย น้อยหนึ่งบ่ทันนาน เจ้าจังมุมออกจากท้องแม่มารดา มุมท้องมาเลิศแล้วลูกแก้ว แม่เป็นชาย ฝูงตายายดีใจส้มซื่นตั๊ว แล้วพรรณนาคุณแม่ไป แม่เจ้าก็กินน้ำฮ้อน ปากเปื่อยฟงสุก ไฟแฮงลุก แม่เจ้าหนหวย อละต้นอละต้วย บ่ได้ดาปอย ขวัญอ่อนน้อยนางหลาย อัญญาวอน เจ้าจงนอนอยู่อู่ใส่ฝ่าย เจ้าจงย้ายอยู่อู่สวยไหม ซั่นตั๊ว แม่เจ้าก็ไกวเจ้าไปมาอยู่ตีตอนตีตอนตั๊ว เพิ่นพรรณนาคุณแม่คุณพ่อ พี่น้องเอ๋ย คุณพ่อแม่นี่หนักกว่าภูผา แม่นเจ้าหินมาสั่งซา บ่มีวันสิเทียมเท่า คุณเรายำข้าวหมก คุณเราจกข้าวป้อน แต่ลูกอ่อนเยาว์วัย คุณเราไกวเปกล่อมนอนแต่คืนจนแจ้ง ลูกบ่หลับแม่สั่งสิหลับตาลงได้ ลูกไห้แม่ต้องตื่น เอานี่ล่ะคุณพ่อแม่เจ้าเฮานั้นอย่าได้ลืม ยามเมื่อเจ็บป่วยไข้พ่อกับแม่นี่นั่งอดหลับเด้ บ่เป็นอันกินนอนย้อนว่าห่วงบุตรตาน้อย แม้นอาหารหย่ำค่ำคาในปาก หากว่าลูกอยากได้ก็คอยให้ คายให้บ่ขืน พากันมืนตาขึ้น มัวเมาอย่าประมาท ให้ตอบแทนพระคุณท่าน จั่งสิบ่เอิ้นว่าสายเด้อ กำแพงอีแม่ กำแพงอีพ่อ ลูกแก้วทั้งหลาย ฮู้จักคุณพ่อคุณแม่ ศิลปินก็มาหลายผู้หลายคน บ่ว่าสิเป็นโอ พจนา เอ พจนาเนาะ เพิ่นอยู่ค่ายทองจันทร์โปรโมชั่น ลูกศิษย์อีพ่อคำเกิงทองจันทร์นำกัน พี่น้องเอ๋ย อีพ่อสาธิตบ่ได้มา ลูกชายมา สาธุทองจันทร์ พะนะว่านั่นน่ะ รวมไปถึงคุณแม่พิมพ์ใจ เพชรพลานชัย คุณแม่แจ่มนภา เพชรพลานชัยเนาะ สามสาวจอมพลังนะ แล้วก็ศิลปินรุ่นใหม่ก็มา บอย สิริชัยก็ไป หัวหน้าบอยเด้อ หัวหน้าบอยนะพี่น้อง ไปกับแม่แตน แม่แตน พี่น้อง ไปกับแม่ลาว ไปร่วมอนุโมทนาสาธุ ดีใจนำเด้อ ลูกชายบวช อีแม่เดือนเพ็ญเอ๋ย ตั้งใจเอาเด้อลูกเอ้ย แม่นว่าบวชบ่จักมื้อก็ตามซ่าง ตั้งจิตตั้งใจเอา พี่น้องเอ๋ย คันบวชไปแล้วเฮ็ดดีนี่ โอ้ย ได้บุญพันเท่าหมื่นทวี ตั้งใจให้อีแม่ได้ส่วนบุญส่วนกุศลเฮาเลาะนำ แล้วน่ะยิ้มอยู่บ่เซา แม่เดือนเพ็ญน่ะ พี่น้องเอ๋ย ยิ้มตั้งแต่ตอนสู่ขวัญพ่อลูกไปกราบ ยิ้มตั้งแต่ตอนตัดผมนาคไปนั่งแห่อ้อมบ้านก็ยิ้มว่าซั่นตั๊ว ดีใจพี่น้องเอ๋ย ได้จับไส้ผ้าเหลืองลูกเต้าจั่งซี้ละ ตั้งใจปฏิบัติเอาเด้อ คำฮู้ผู้ดีเอ๋ย ปฏิบัติหลายก็ได้หลาย เพียรเอา เพียรเอา ผู้ข้ามาอนุโมทนานำ อีแม่เดือนเพ็ญอำนวยพร สาธุ ให้ได้บุญหลายๆ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ